그래서 지금 우리 친구가 저 수업 시간에도 얘기했는데요. 제가 월화수목금토일을 매일 역삼동을 나옵니다. 그렇게 한 지가 뭐 벌써 이렇게 변리사 생활한 지가 뭐 10년이 한참 넘었으니까 다들 뭐 언제 쉬냐라. 어떤 친구는 너 게이냐 그래. 하냐고. 아니 왜냐면 네이버에 올해부터 네이버에 제 나이가 40이라고 뜬대요. 그래서 40대들은 뭐하냐, 뭐 인생 그렇게 사냐 많이 질문하는데요. 제가 도전하는 삶을 계속 선택했어요. 이거는 제가 선택한 거예요. 선택을 했고 도전하는 삶을 수업 시간에도 말씀드렸지만 쉬는 순간 계속 굴러 떨어지는 거예요. 그래서 쉬면은 뭔가 마이너스가 될 거를 알기 때문에 못 쉬는 거지. 그래서 끊임없이 하는 거지. 끊임없이 뭔가 성취할 때까지. 근데 문제는 제가 계속 뭘 도전했다가 또 도전하고, 여기도 새로운 도전 지금 한다 했잖아요. 또 도전하고 또 도전하니까 그 성취라는 게 끝나질 않는 거지. 저는 그냥 저는 계속 그렇게 사는데 그 삶이 그 수험생활하고 똑같은 거예요. 수험생활도 그렇게 가는 거고. 여러분들 그 수험생활이 제가 사는 삶하고 똑같아요. 가만히 쉬고 있으면 굴러 떨어집니다. 근데 수업에도 말씀드렸지만 조금 쉬었다가 이게 오히려 더 상승의 에너지가 될 수도 있거든요. 그걸 효율성이라 그래. 일주일 내내 공부하는 게 아니라 토요일을 이틀 쉬어. 그럼 쉬는 동안 분명히 굴러 떨어져요. 다 까먹어. 근데 이 토요일을 쉰 게 월요일날 훨씬 더 집중력 있게 많은 상승을 줘. 그럼 의도적인 쉼이란 건 존재할 수 있어. 그게 효율성이거든. 효율성을 추구하면 그 친구가 아주 그냥 높은 점수 받고 놀면서 합격하는 거야. 근데 저도 그렇고 대다수의 친구들은 그 효율성을 어떻게 하는지 몰라. 그리고 쉬는 순간 계속 불안해. 그래서 저도 계속 나오는 거니까. 그래서 그냥 가는데 단 쉬는 시점이 딱 있습니다. 그거 하려고 제가 지금 동영상 다 시켰어요. 아플 때 이거 아파 보이는데도 그건 본인이 대충 알아요. 특히나 도전하는 삶 사시면은 그 몸살이나 체력적 저하로 나오는 그 몸살날 그 징조가 너무 익숙해. 하도 경험해봐서. 그거 나면 쉬어야 돼. 그거 무시하고 계속 달리면 오히려 엄청 오래 쉬게 돼. 더 오래 쉬게 돼. 근데 그건 효율성을 위해서 쉬는 게 아니라 그냥 그렇게 쉬게 되는 그게 있어요. 아플 것 같으면 쉬셔야 돼. 근데 그거 말고 우리 종합반은 무조건 붙는다 했잖아요. 근데 시련이 계속 와요. 시련이 왔을 때 그때는 쉬면 안 되지. 그거 아픈 거하고 다르거든. 시련 오는 게 뭐 우울감 오거나 아니 가끔 체력적 저하가 왔을 때 오는데 아무튼 그런 건 좀 체력적 저하랑 아픈 건 좀 다른 거고. 그렇게 네, 이렇게 하겠습니다.